那本来就是路开。这个是袁清风，比较近的。 万里，落叶停步黄泉。你为了他，看来你是旧意重了，更迭王魁了。既然如此，那为姐就多说了。啊，只是这镯子珍贵，你还是留着应急，当了这玉扇坠吧。这玉扇坠乃是我爹爹留下的唯一遗物，我岂能变卖？为姐无话可说，只求菩萨保佑你，心随人愿。为姐走了。 啊，姐姐慢走。王郎，王郎，娘子所在，小生做错了。 不求人长久， 但愿情永恒。是王郎。王郎，你在哪里？好人啊，这位请你回家。走，王郎，王郎，王郎。 我的，我的王郎，我与你患难相逢，朝夕相伴，你此刻上京赴试，终于不中，你要早去早回。我忘了，民科杭州，还有苦苦等待的亲娘啊。子，可是在那莱阳郡名可好？可是那烟花女子焦桂英？ 张大人，你何以知晓啊？ 哈哈哈哈哈哈！吏部，吏部，专差吏部，何事不知哦？这倒是文曲星君掌龙马，未闻状元及第配亲人。此时传扬开去，脸面何存呐？倘若你一念之差，恼怒了丞相，惊天奔走，使你万劫一块。文人无义，姻亲不报，科场弃举，倒是龙心大怒。 张大人， 状元公，我看你还是答应的好啊。 答应。难做决断，待我回禀相爷便了。 大人，大人，张大人，张大人。 相爷还在等你呢。状元公择日而从，可喜可贺呐！就请赐一聘物，交与丞相。哎，这玉扇坠不知王妃千金，跪姐张赐。 跪姐。 是别姐成亲，巧姻得中，奉韩老丞相招赘，吉日成礼。 这个情绪不对吧？ 喜有新婚，难见旧样，得奉白银200两，以报贤姐两年恩爱。比翼连枝愿一归，休将不应怨王妃，此地憔悴芳退绿，丞相穷愁玉英悲。扶正他。总体的退步。下面这个斜的嘛。 对，斜的不正他，温的水就越来越陡。他最开始是 斜的会长的吧？娇贵，娇贵死了，娇贵，娇贵死了，娇贵死了，娇贵，娇贵死了。 太师爷，你所莫调，你可能是兵将， 可尝生死天朝，冤魂有多一条， 冤魂有多一条。 唉。稍微往右一点可以吗？谢谢啊。太多了一点。整个剧场都是。贤婿。哎，此是小徒。小鬼。小鬼在此受罪，待他刘贵主，去给那王魁取旨。莫非你有什么推辞之意？ 这，非是我是推辞心肠太软，独自为杨延景赴汤蹈火。 哎。 快快贤婿归前去是团圆。 哎。 他杀我也是心碎，我情愿死为。要唱了吗？ 哦，帅。 严棠叫桂英接上我的书信，就在海神庙内自尽身死。想我在这个锦绣之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要卖官于我，我也是不能哟。呀。谁呀？谁呀？谁呀？啊哼！谁呀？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 灯灭了，你我正好吹灯赏月呀。吹灯赏月。喂，打鬼，打鬼呀！分明是人真实是鬼呀！你不是叫鬼吗？真是为妻我啊！传来消息，说你接到我的书信，就在海神庙内自缢身死了啊！那是传错了，我不曾死。你不曾死？不曾死。当真？当真。王郎请看，我不分明是你的鬼影么？那么，千里迢迢，你是怎样来的？千里迢迢，王郎怎样来，我便怎样行。你来做什么？一来问这王郎告终，二来贺喜呀。时隔已久，还贺的什么喜呀？二来么，啊，我与郎君送药方来了。你莫